విజయవాడ జాతీయ రహదారిపై వరద ప్రవాహం కొనసాగుతుంది. మున్నేరు వాగు ఉధృతితో కృష్ణా జిల్లా కీసర టోల్ గేట్ సమీపంలోని ఐతవరం వద్ద గురువారం సాయంత్రం నుంచి వాహనాల రాకపోకలు నిలిపివేసిన విషయం తెలిసిందే. శుక్రవారం ఉదయం అదే పరిస్థితి కొనసాగింది. కీసర టోల్ గేట్ నుంచి విజయవాడ వైపు సుమారు 2 కిలోమీటర్ల మేర వాహనాలు నిలిచిపోయాయి. ప్రస్తుతం మున్నేరుకు 1,92,000 క్యూసెక్ల వరద వస్తోంది. వరద ఇంకా పెరుగుతుందనే అంచనాతో అధికారులు అప్రమత్తమయ్యారు. హైవేపై వాహనాలను పలు మార్గాల ద్వారా మళ్లిస్తున్నారు. గురువారం సాయంత్రం నుంచి ఐతవరం గ్రామం వద్ద బస్సులు, ఇతర పెద్ద వాహనాలు ఇక్కడే ఉన్నాయి. దీంతో ప్రయాణికులు తీవ్ర అసౌకర్యానికి గురవుతున్నారు.